Hi పిల్లలు, good morning. This is the recipe of chicken pakoda. My daughter-in-law's mother's recipe from Andhra. చూడండి, ఇది చికెన్ పకోడా. మా కోడళ్ళ అమ్మగారు చేస్తారు ఇలాగా. అది నాకు ఎక్కువ నచ్చింది, ఒకసారి చూపిద్దామని. ఇదిగో చూడండి, చికెన్లో గుడ్డు, మిక్సింగ్ ఎగ్ ఇన్ ద చికెన్ పీసెస్. ఆఫ్టర్ దట్ we will add turmeric, salt, ఉప్పు, పసుపు వేసేద్దాం. తర్వాత గార్లిక్ అండ్ గ్రీన్ చిల్లీ పేస్ట్, పచ్చిమిరపకాయలు, వెల్లుల్లి పేస్ట్ చేయాలి. చేసి ఇందులో కలుపుదాం. ఓకే, this is very tasty, so that's why I want to show you the recipe of this. చాలా నాకు ఇష్టమండి ఇది, ఎందుకంటే ఇది నేను చాలా చికెన్ పకోడాలు తిన్నాను ఎక్కడెక్కడ. మా ఊళ్ళో యాక్చువల్గా గిరిజా రెస్టారెంట్లో పకోడా వెరీ ఫేమస్. We made a paste of garlic and green chilli, okay, and we are mixing it in this. చూడండి, వెల్లుల్లి, పచ్చిమిరపకాయలు మనం పేస్ట్ చేసి ఇందులో కలిపేస్తున్నాం. యాక్చువల్గా మా ఊళ్ళో గిరిజా రెస్టారెంట్ చికెన్ పకోడా వెరీ ఫేమస్ అండి. అయితే నాకైతే నేను చాలా పకోడీలు తిన్నాను, కానీ నాకు ఇది చాలా నచ్చింది. చాలా రోజులుగా అనుకుంటున్నాను ఐ హ్యావ్ టు షో దిస్ అని చెప్పి. అయితే ఇప్పుడు ఇందులో చూడండి, arrowroot powder. You are mixing it, arrowroot powder. That's and also you can say corn flour or arrowroot powder. We can mix it. Corn flour కానీ arrowroot powder కానీ ఇలా వేసుకోవచ్చు. ఇలా కలిపేస్తాం. ఎగ్ కూడా వేసాం కదా. Color, if needed you can add color also. We already added turmeric, but మీకు అనిపిస్తే కలర్ వేసుకుందాం అని అనిపిస్తే కలర్ వేయండి. కలర్ కూడా మీకు ఇష్టం ఉంటే వేసుకోవచ్చు. ఇది ఇలాగే కలిపేసి ఫ్రిడ్జ్లో పెట్టేస్తాం. ఇది 1 hour వరకు పెట్టుకోవచ్చు, ఈవెన్ హాఫ్ అన్ అవర్ అయినా పర్వాలేదు. అర్జెంటుగా ఉంటే కూడా వాడుకోవచ్చు. బిఫోర్ డే అయితే ఇంకా బాగుంటుంది. అంటే ముందు రోజు పెట్టేశారనుకోండి, రేపు కానీ మనకి ఏమైనా ఫీస్ట్ ఉన్నది, లేకపోతే ఏదైనా మనకి డిన్నర్ ఏమి ఉన్నాయంటే మనం ముందు రోజు పెట్టేసుకుంటే కూడా ఇంకా బాగుంటుంది. అది చాలా చాలా బాగుంటుంది. ఇలాగా మా వియ్యపురాలి పేరు వనజాక్షి తంగుడు. ఆవిడ ఫ్రమ్ శ్రీకాకుళమే. వాళ్ళు నిమ్మాడ ఎర్రనాయుడు ఊరు, అచ్చెన్నాయుడు. మనం హాఫ్ అన్ అవర్ ఫ్రిడ్జ్లో పెట్టుకుని మనం వాడుకోవచ్చు. మనం మళ్ళీ పకోడా వేసుకోవచ్చు. మీకు కొంచెం పోతే హాఫ్ అన్ అవర్ తర్వాత నేను మీకు పకోడా వేసి చూపిస్తాను. ఓకే, అంతవరకు ఈ ఫిల్మ్ ఉండాలి కదా, అందుకనే నేను ఐఎమ్ ట్రైయింగ్ టు ఫ్రై బిఫోర్ ఓన్లీ. ఓకే, after half an hour now also we can fry and show it. ఇంకొకటేస్ బస్, ఒక్కటేస్ వాళ్ళకి తెలియాలి కదా, చూపించి బస్ బస్. మరో వేరే రొట్టెలకి వేస్తావు, సరిపోయిందిగా. పాజలేదు, చూపిస్తా. మరేమీ వేయక్కర్లేదు. యాక్చువల్లీ నో నీడ్ టు యాడ్ లెమన్ ఆర్ ఎనీథింగ్. యు సీ, వెరీ సింపుల్ అండ్ వెరీ టేస్టీ ఆల్సో. దిస్ ఇస్ ద రెసిపీ ఆఫ్ చికెన్ పకోడా. టేస్టీ పకోడా, సింపుల్, ఈజీ, టేస్టీ పకోడా. మీకు నచ్చితే షేర్ చేయండి, ఫార్వర్డ్ చేయండి. ఇలాంటివి ఇంకా ఇంకా చాలా ఈజీ రెసిపీస్ మీకు చూపిస్తున్నాము. కామేశ్వరి సంప్రదాయం నా యూట్యూబ్కి వెళ్ళండి. నాకైతే మీ అందరూ ఇలా చేసుకొని హ్యాపీగా ఎంజాయ్ చేయాలన్నదే నా ఉద్దేశం.
You have to enjoy with my recipes and my all tips, health tips also. I'm forwarding. You have to follow it. And also, if you like, you can forward and you can subscribe also. Thank you very much. Thank you. Thank you. Okay. Thank you. ఇంకా ఫ్రిడ్జ్లో పెడితే ఇంకా బాగుంటుందండి, మెత్తగా వస్తాయి. అంతే చికెన్ అన్నది మెత్తనైపోతుంది కదా, అప్పుడు మనం తీసుకోవచ్చు. చికెన్ విల్ బి సాఫ్ట్ ఆఫ్టర్ keeping in the fridge after 1 hour or half an hour or one day. It will be very tasty. The chicken cooks easily in that. Oh, okay, bye.